子，你为何脱离夜色之中，让我好找啊？ 逃来一个秦国的大将军，我是留他，我 哎呀，我已经把樊将军留下了。 哦，你留下了樊将军？ 是啊，方才他闯进宫来求见你，我看他蓬头垢面，衣不遮体，啊，我这 动了恻隐之心。 当年你从秦国出逃，他曾帮助于你，既然人家救过你的命，我才留下了他。 你留下了他，分明是把我逼上了绝路啊！ 哎，太师，太师，哎呀，我怎会把你逼上绝路呢？这么好的八年红，也解不了你的心头郁闷。救人一命，又有何妨？唉，可惜了这美酒。 旷野生子，何来这阵阵酒香？ 呀，莫非是来了个好饮的酒人？ 好饮的酒人，冲锋大月，独闯仙门。 穿风踏月的酒人儿，你何不在此一定，与我饮？ 酒人心中尚无大志，就一杯饮尽了你的八年红。 你若真是有雅，就该识得美酒。 好一个丽人儿，好一坛美酒。 那你快饮吧。 哦，听风赏月的丽人儿，请问我如何才能见得太子？ 你为何要见太子？ 救人。 救谁？ 樊大将军。独闯雁门有约情，欲救将军出险境，雁门若有新衣锦，该把将军当他人。 雁门小人天下客，看待将军自有人，旷野生子尝美酒，何不止步相对饮？ 丽人儿啊，丽人儿，此时我何来品酒的雅兴，救人要紧。 你倒是有重情有重义呀。 走千里路行的是个义字，闯万道关守的是个信字，信义之情，此乃有雅做人之本。哦，丽人儿，还望你为我指点迷津，金可拜托了。 哎呀，你就是空攀明间的荆轲。 你怎知我明间空攀？ 不杀生不见血，明间空攀永不开封。雁过方圆几百里，谁人不知，谁人不晓，你竟轻说的这番话。 知我荆轲便好。丽人儿，快快告诉我，如何才能见得太子？丽人儿。 我一个旷年独行的小女子，如何带你去拜见太子呢？你我还是饮酒吧。 如此，我该赶路了。 哎，从今送你的救人儿去救你的大将军吧。何时等这尊名剑开了锋，我再与你对饮那百年红。承诺回家美酒空赏。 承诺回家。丽人儿，丽人儿，莫非这丽人儿也是卫国人？承诺回家，美酒空赏。 苦穿荆棘，在这天苍地莽之间，独观旷野美景。 是啊，先生，你看这朗朗秋月，满目诗意，真是妙在雁门。 危在雁门。生灵涂炭，亡国天狗，情灭之国，爱民同好。今天你听，还有那亡灵声声泣血，看剑。 好一个忧国忧民的先生。 老夫正要寻你。 何事寻我？ 燕国太子在宫中设下乱阵，老夫正要你一同前往聆听天乐。 哎呀，先生，荆轲正欲求见太子。 哦，何事求见？ 这位秦国大将军。 樊於期。哎，盛世参天，富贵由命，今天还是与我拼死论剑吧。 哎呀，先生，人命关天呐！ 昨日老夫赐你一剑，今日我要与你对弈天地。 先生，吓坏了你的天骑，只怕那樊将军早已人头落地了。 哈哈哈哈哈哈！欲救人命，先见天骑。 钱老先生。 哈哈哈哈哈哈！ 元帅们，听我慢慢走来。荆轲有要事相请。 乐正退下。何事求见，只管道来。 太师，闻知樊大将军已到燕国，太师理应将他收留，传而待之。 收留樊将并不难，只是秦王要借口发兵燕国，那燕国岂不？ 倘若太师送樊将军回了秦国，太师必因此而失信于天下。 太师，不妨听听荆卿的高见。先生，你可知那樊将军的头颅，实在诱人呐。将军的头颅，价值百金。 将军的头颅何止百金？将军的头颅能换得秦燕无疆。 将军的头颅在我眼中是半壁江山。 将军的头颅能使太师以仁爱之心一统天下。 哦。 太师，燕国虎不食威，兵不血刃，盾不抵遭，将不比骑。算苍天不灭燕国，实乃燕国民风淳朴，君王清明，有爷在此可以安度余生，走投无路者可以在此安度余生。太师，得江山易，得人心难。太师若能大仁大义，而治燕国，那燕国人心所向，众志成城，若能身强，无往而不胜啊，太师。 好一位大智大谋的荆卿，老夫的知交自然是诚中豪杰。好，但危言失英雄，愿为你而伸张正义，留下樊於期的头颅。 荆轲拜谢太师。 可我还在想着另一颗头颅呢。 哦。 那头颅比那樊将军的更为珍贵。那头颅不可一世，那头颅充满邪恶，那头颅也该因劳累过度而疲惫不堪。有那么一日，那颗头颅抵在在胸前。按宫中的规矩，那一刻是做平无所谓的武士。这时，从宫外来了一位别国的使者，那使者随身携带一幅精美的地图。使者走上前去，缓缓展开手中的地图，那是一幅多么诱人的地图啊！那颗抵在的头颅，随着地图的展开，理当慢慢兴奋起来。突然，使者抽出地图深处的一把利剑，那是快，哎呦，天狗星！ 你要刺杀秦王？ 哼！荆卿，老夫引你进宫，正因为向太师举荐于你。 荐我何来？ 刺杀秦王。 太师出言是虚是狂，荆轲怎能刺了秦王？想要知道天与同伤为老夫担当，强劲保证千里行装，此情一句，美名远扬。 金可天生又有堂堂，拼死杀敌别无所长。若是一句儿媳话，半个刺客倒也无妨。若非一句儿媳话，死人难免贻笑大方。下有燕国，何来一片故土情长？此生飘零，何必又去刺杀秦王？谢了太子，天佑赐我新的良堂，拜了先生，此番见识，千古奇情你心藏。 见识？ 莫非见生不成？ 哎呀，简卿，你本不是凡夫俗子，见你此情，若你一朝闹海宏图，老夫怎会？ 简卿，先生与你相交相识，知你情意，才向我重荐于你呀。 荆轲只愿在天府美酒之中，品诗论剑。荆轲只愿云游四方，心无牵挂。荆轲不愿白送性命。 莫非你不想搭救樊将军了吗？ 荆轲有搭救之心，却无回天之力。荆轲不再抱憾终身，告辞。 哎呀，旧人，你不是说走千里路，行的是个义字，唱樊道观守的一个心字，难道这是旧而无话？ 听风赏月的丽人儿，你怎么在宫中？ 啊，我们正在天风旷野之中，一览美景。 荆卿，云姑娘可是太子的心上人呢？ 酒是好酒，人是妙人，可惜身在宫中。 昨日你风风火火求见太子，说是将军有难，你怎可袖手旁观？今日见了太子，你怎么说话又不算了？ 好你个丽人儿，看你两片粉唇似的翻飞，说得倒是轻巧，莫非在你们的眼中，人头落地，就又是你千手绣花不成？ 进去。此话过分了。 太子，倘若这小女子原配荆轲，好饮宫中美酒，我倒不妨重新考虑太子的请求。是否？ 进去，进去，进去。莫非我老夫真是老眼昏花，错见了英才？ 莫非你我操之过急，而失之交臂？ 刺杀秦王，无论成败，都是千古壮举，生死有何不同呢？莫非老夫坚持，真是天理难容？ 啊，先生万万不可胡思乱想，但是深知你的一片赤诚之心的。先生，既然荆卿不想搭救樊将军了，我们还是将樊将军速速送回秦国去吧。 太子这…… 不过，先生若将今日之事转告将军，将军或许能助担一臂之力。 老夫一定把此情此意明告将军。 先生定要厚待将军。 请太子放心。 太子，雅云愿将宫中美酒再送荆卿。 雅云？ 太子。太子。 就依雅云。来吧，太子，今天我要与你杀剑一场，借你的小命，替我的名剑开个锋吧。不，不，不，你的血是黑色的，那会玷污了我的名剑。如此，愿借你的黄袍一用，剑劈黄袍。优雅，美丽。云游四方啊。到此何事？ 小女子陪你饮酒来了。 要是美人计了。 你自己说的话，怎么又忘了？ 那不过是句儿戏话。 小女子可是当真的。 今可无缘，恐吓你的宫中美酒。 我偏要你喝。 今可见不得酒红。 一个见不得酒红的胆小之人，岂能见得了血红？怪不得你不答应去刺秦，因为你见不得人头落地。那又何必身佩名剑，路见不平，装模作样的去救什么樊将军？唉，你不喝，我自己喝。要知道，燕国的酒可比那血还要红呢。 太子真是调教有方啊。 哎呦，这好好的八年红，怎么也有了丝丝酸味？听你这一哼，我就知道你是卫国人。 秦国哪方人士与你何关？ 小女子也是卫国人。父随上秦逃亡，流浪到燕国，被太子收留。那年我9岁。 想不到宫中丽人也有伤心的身世。 无家无国，无根无基，唯有这香浓的八年红，才是我最亲的贴己。 丽人儿啊，丽人儿，你何苦夜半三更到此攀得什么乡亲故里？你是白费心机。 夜半三更，总是思乡之时，不知荆卿是否还记得故乡的那首《日落归家》。 美酒空上， 一地凄凄， 一片飞翔。 晓荷西， 晓蝶何飞，情到深处 无以牵挂。荆卿，凭你营救将军的勇气，你也绝不是个混世的贤人。你若答应了太子的请求，不但可以救得将军，还可保佑燕国英名。除了秦王，你英名远扬，到那时，荆卿你衣锦还乡，荣归故里，你也不枉天生是个男儿。 衣锦还乡，荣归故里。乡关何处啊？ 乡音深深暖溢心中，乡曲沉沉思情也浓。金科离家十几岁，不知家乡山水可依旧。曾记得，临水清风月夜松。曾记得，香菱同饮一坛酒。曾记得，白发老母灯下换衣服。娘子教子逢双亲，不见宾客一声说。秋去冬来春日空，金库生逢乱世中，一把炭火上千家。从此独身天涯无影无踪，无影无踪。 金卿，既然你不饮这宫中美酒，我只好回宫去了。雅云愿与你对饮一杯百年红，在这，金卿，我求你了。 谢离尘啊，为无家可归的漂泊之人吟唱乡曲，该金库我借你一本。 金卿，你是不是想离开燕国？ 夏云，荆轲欲救将军，是对还是错？ 将军走投无路，理当被救。 那太师为何还要送将军回秦国？为何还要逼我去刺秦？ 金卿，你能营救将军，为何不能去刺杀秦王？太师说，刺杀秦王也是为了营救燕国。 燕国留下将军，秦国未必会因此而发兵。倘若我真的替太师去刺了秦王，无论成败，秦国倒有了真正发兵的借口。到那时，哀鸿遍野，血流成河，那不是荆轲我帮着秦国灭了燕国吗？ 金卿是为燕国之安宁而不去刺秦。 在这人人可以争霸的乱世之秋，刺个秦王并不难，难的是收拾我云游四方、安居月圆酒红之乡的美梦。 如此说来，只有帮将军逃离燕国。 什么？你说什么？ 只有帮将军再奔逃生之路。 难道荆轲的一番话，真能说得李人儿不再为太师着想，反为将军担忧？李人儿又要使美人计了。 我是为了你。 我不是燕国的太师。 可是有你才真正为太师着想。 谢李人儿的美意，请你速速回宫去吧。 可惜了。将军逃离燕国。 我去禀告太子，就说你已有负情之意，要面见将军，探得秦国军情。设法带将军逃出宫廷，等将军一到，你我三人即可启程。 我此去回。 樊将军书信收集了。 将军为何书信收集？ 将军听说荆卿要为他而去刺杀秦王，自愿献上首级，作为荆卿觐见秦王的厚礼，以此取信秦王。荆卿有了这样的见面礼，不是有了贴近秦王的机会吗？ 太子你！是谁告诉将军，我要去刺秦？是太子托老夫照看将军，老夫必与将军言及此事，可万万没有想到，将军会书信收 集。太子，你就是这样拜托先生照看将军的？ 将军深明大义，为成就燕国威望而事先收集，将军最是有德，从此英明盖世。 谎称我去刺秦，却索了将军的性命。太子，你不以仁爱之心一统天下，却非要出此下策。看来你我并非同路之人。我本为搭救将军而来，如今将军已去，我也该走了。 荆卿，你真要离开燕国吗？ 将军的人头已经落地，我为何还不走？从今往后，我再也不想见到燕国的一山一水、一草一木。 荆卿，你千万不可意气用事啊！先生，不要难为他。人各有志，将军的人头不会白白落下。先生已去，后继有人。先生，我要高筑祭台，祭奠将军的在天英灵。荆卿想走，就让他走吧。但绝不忘记先生的肩带之举，这是先生你要保重，保重。先生，保重。荆卿，上。将军是仙，金可服也。 将军是仙是金，为的是助你得天堂。荆卿，你真是无动于衷啊！ 白白地落下一颗石头，白白地落下一颗石头。 堂堂男儿，怎会如此懦弱？将军的大愿，你不可辜负啊！ 先生，难道将军的大愿就是逼我去刺杀秦王？ 见你此情，只想还你个藏而不露的毕生所愿。 秦可平生并无所愿。 天光御父见你此情，我实实的是你不忍啊。 先生，见我是假，欲成你一生渴求之事，是真。 我渴求何事？ 你是美名。 荆卿，你，老夫深受太子重托。 太子重托，并非安邦之上策。 荆卿，生灵涂炭，叛国天下，难道你真是那种无动于衷的冷血之人吗？ 秦王称霸，兵强国盛，就算你杀了一个秦王，又怎能灭得秦国？刺杀秦王，实在是无为无义之举呀！ 暴君不治，弑父恶逆，你真是那种命贱空悲的枉杀之人。 荆轲游荡惯了，只怕受了重托，从此再无拼死人间的真心真情。 荆卿。荆卿一言岂有真？天光赠你生一等。雁门苍苍托盘桓，燕子凋零心更冷。惊魂在漂泊，仿佛你是真，不动而行也，却说你是真。将军是仙人，难道你还要命贱空悲？我泪无痕，心灰意冷，理应观。叹嗟，寄在空中，难慰将军魂。 荆卿，老夫愿与你再论死节。好剑啊，荆卿，这世上究竟剑压人还是人压剑？ 剑不出手，人亦贱；剑一出手，贱亦直。这收发之间，全凭一心。 好，秦王凶残，恰吉计谋多端，鲁莽之人难以考究。凭你射箭之道，收发之功，此卿大人非你莫属。荆卿，此乃天意呀！ 先生，你为什么还不肯放过我？ 荆卿，天将大人去刺秦，决夺青丝留英名。莫道剑士是几经此，今已凭你之心。将军一去千古恨，老夫骗你恨天地，人生苦短好几遭，春秋不歇。你远方而来，落泪眼眶。老夫实为暮年与你相遇而喜悦。世间情中，老夫恍似回到了自己年成之际。你我情同手足，你是兄弟，忘年之交，人间少有，荆卿看剑。雁过宫门，天欲深，他俩以心相托，老夫以义相赠。叔父，你道老夫是见死之徒，莫非老夫不晓人心，不懂天理啊？ 先生，你不要再说了。 天意渺渺，天地寂寂，天风阵阵，天乐轰鸣。荆卿，这天风鼓舞你是秦淮，这天乐助你终是远行。上生巨孽，自古有之，见此奇景，封赏不定。荆卿未曾私情壮举，老夫与你诀别了。先生！ 你一见别了千年。千年间别天地情。一剑断了万年情。万年难穿生死情，生死情。我生我万年情，救我见我你是情。难寻难觅世间情，难舍难舍就算荆卿不愿为我而去刺杀秦王，可面对将军首级，先生死过，想你也不得不去了吧？ 好，倘若太子真要我去刺杀秦王，你就当以你自己的头颅为我的名剑开锋。倘若太子真能自献头颅，尽可接福刺秦之墓。 原来荆卿是要献我的头颅。好，只要你去刺秦，我愿自献宝剑，以一腔热血，报效燕国燕民。 如此，拜托太子为我名剑开锋。 将军的人头已经落地。 先生的人头已经落地。 太子啊，为了燕国燕民，你可敢击杀自身？为了燕国燕民，你可敢击杀自身？为了燕国燕民，你可敢击杀自身？太子。 云，舍得这把剑吗？ 这不是荆卿的剑吗？怎会在此？ 将军先生的大义凛然，荆卿定是被他们而感动，已答应前去刺杀秦王。 什么？荆卿他答应了去刺秦？ 是啊，只要拿我的头颅为他名剑开锋，荆卿便即刻上路。 你的头颅？ 想将军和先生的性命，远远不及太子我的头颅更能取信秦王吧。所以， 太子，你非要刺杀秦王吗？ 秦王不死，我一日不宁。 如此说来，又要人头落地动刑堂的时刻，太子我怎能苟且偷生？人人都在抛头颅洒热血，有我的太子怎能无动于衷呢？ 太子你， 刺杀秦王，但并不是为了担自己，但是为了天下太平。我断命剑，也是心甘情愿的。只是我心中唯一放心不下的，是亚云你呀。 太子。劝太子，赐我金钱命剑。你要干什么？ 我要去见荆卿。 见他何来？ 求他放过太子。 我曾经让你一个傻女子，为何再去？ 你是我的救命恩人。事到如今，我理当前去求他，不要让你为命剑开锋。 倘若无人为这命剑开锋，那荆卿怎能去刺秦？ 太子，难道你非要荆卿去刺秦吗？ 云啊云，太子我的千秋大业，就在这轰轰烈烈的刺秦一举了。 可这刺秦一举，分明是让荆卿去死。 云，你怎么了？云，你是我的心上人啊。 太子，为了你的千秋大业，已经落下两颗人头了。亚云，我不能再见人头。 不用说了，还是让我为荆卿的命剑开锋吧。 太子。身为一国太子，却无力保护燕国的长女子，她母的死于何？父的死于何啊？ 为保太子一条命，该劝荆卿做父亲。荆卿，你真的不走了？ 我还能走吗？ 你真的要留下来？ 荆轲刺身，只怕也要魂寄燕国了。 荆卿，你不是说再也不想见到燕国的一山一水、一草一木了？ 难道你真的不懂？先生和将军是我的死别之情。 这与你又有何关？是他们情愿保佑太子，燕国的大事就让燕国人自己承担。求你不要再牵挂了。 正是这看似与我无关的死别，驱走了那个浪迹天涯、心无牵挂的荆轲。从此我被锁住了心，从此我只有安于那天命了。 你不是将军，你不是先生，更不是堂堂的一国太子。你走吧，以你天性，四处游荡吧。 你不怕我一走，再不回来？ 不怕。 你不怕我一走，旷野从此空留白鹇么？ 不怕。 你不怕我一走？ 不是怕你不走。 夏云。莫非太子又为民间开封？ 不，是夏云从太子手中索来冥金。 夏云你，你为何索此冥金？ 金卿，我不愿太子去死，我更不愿你去刺秦。 太子，你果然出言又反悔了。 金卿，金卿，太子舍我养我，百般宠爱，而我与金卿的九重之情，息息相系。我不愿太子命短，我更不愿你去刺秦。既然金卿决心已定，夏云唯有随你而去。 莫非你要替太子为我冥金开封？ 不，夏云只为劝我怜你之情。 太子的刺秦大业，为何还要断送夏云你的性命？夏云，我宁愿愧对九泉英灵，我宁愿不赴刺秦之乐，我也不愿连累于你。 金卿，夏云知你已身负两条人命，夏云知你不能不赴刺秦之乐。倘若金卿因我而不去刺秦，金卿你虽生犹死，永无安宁。 夏云，旷野相赠，死亦相赠，九泉中相惜，无以相待。荆轲明知此去此去，有去无回，但我愿以自己的性命，换得你一片欢笑，满目无忧。夏云，荆轲求你，为我活在这个世上。 荆卿，小女子不懂天道，不明天理，只有一死，还你月下的性命之本。荆卿，天缘难续，死又何妨？荆卿，岂知我对月下的挚爱之情。夏云愿与荆卿在苍穹之间同结连理，魂断美居。夏云。 荆卿不要难过，夏云是以死报答了我的宠爱之恩。如今夏云已为民间开腹，你快上路吧。太子，你果然昔不见民间，又逼杀了一个无辜。哈哈哈哈哈哈！来呀，上燕国的天乐，为荆卿装仪。记得丹与荆卿初次相见，也是在这天月阁中。那时，荆卿不愿前去刺杀秦王。荆卿，告诉我，你为何又答应了去刺秦？ 那日在天月阁中，我对太师说过，荆轲只愿在天风美酒之中拼死力竭，荆轲只愿云游四方，心无牵挂，荆轲不愿白送性命。 那今日， 今日有违天约。我还想对太师说，荆轲不再云游四方，荆轲不再拼死力竭，荆轲愿意独身而行，即刻启程。 这又是为了？ 将军大义，先生大礼，礼成大爱。夏云已死，收拾了游衙，信义之本。 何为信义之本？将军人头落地，你毫不痛惜；先生拔剑自刭，你情任自毙。如今一个小女子一命呜呼，你倒上路了。好，这就是你的信义之本。 身不由己的太师呀，你好让我看轻，你哪里会懂得将军削衔堕落的痛快，先生拔剑自刭的忠义，丽人含笑绝情的贞烈，游衙心软上路的快慰。倘若你懂得珍惜一滴鲜血，一颗人头，一条人命，一片真情，你就是不报私冤，也能取信于民；你就是不刺秦王，也能稳守江山。可惜呀，可惜你永远不会懂得珍惜。太子如此，燕国哪有不亡之理？而将军大义，先生大礼，丽人大爱，游衙大人撑起的这片天地，千古不合。太子，让你燕国的天月送我上路。 天月，是。